ขอบใจเด้อที่เป็นห่วงกันพี่น้องเอ้ยเนาะ บ่าวจันก็อาจสิปรับตัวบ่ทันกับสถานการณ์ สถานภาพ อีกอย่างบ่าวจันก็เป็นคนแบบ ช่วงนี้เป็นคนอ่อนแอ เว้าง่ายซะเนาะพี่น้อง แต่ว่าอดีตบ่าวจันเป็นคนที่ฮึกเหิมนะ ร่างกายก็ใหญ่กว่านี้พี่น้อง แล้วก็เป็นคนสุขภาพ ตอนนั้นหั่นเว้าเรื่องร่างกายหั่นดี แต่มีพยาธิเนาะ อ้าว กราบทักทายสวัสดีพ่อแม่พี่น้องเบิดสุขุสุคนเนาะ มื้อนี้เป็นวันที่ 27 เด้อพี่น้องเด้อ 27 ของวันจันทร์พี่น้อง ตื่นเช้ามา เพราะว่าบ่าวจันก็เป็นคนที่บ่ตื่นสวยโพดนะ หรือว่ามันบ่ลึงอยู่นี่บ่ หรือจะใดบ่ฮู้ เพราะว่าคันได้ตื่นละตื่นเลยนะพี่น้อง บ่าวจันตื่นตั้งแต่ 7 โมงเช้าพี่น้อง ก็มื้อนี้ก็มาทักทายสวัสดีพ่อแม่พี่น้องเบิดสุขุสุคนที่อยู่ภายในและก็ต่างประเทศพี่น้องเนาะ ก็ยังคือเก่าพี่น้องเนาะ ยังอยู่ลาวกลางคือเก่าพี่น้อง อยู่สะหวันนะเขต แขวงสะหวันนะเขต เมืองอิหยังวะ ปทุมพรบ่อยู่นี่ ประมาณนี้แหละพี่น้องเนาะ มื้อนี้ก็แม่นอยู่หน้า อันน่ะ โรงแรมพี่น้องเนาะ โรงแรมรัตนพรผาสุกพี่น้องเอ้ยเนาะ บ่าวจันก็มาชมบรรยากาศข้างนอกตอนเช้าๆ พี่น้อง ก็รู้สึกว่ามืดครึ้มพี่น้อง มื้อนี้อาจจะมีฝนบ่หรือจะใด แต่ว่าเมื่อคืนนี้เนี่ยฝนแล้ว บ่าวจันมาย่างเลาะเนาะ แล้วก็มาทักทายสวัสดี FC หั่นแหละ เบิดสุขุสุคนเนาะ บ่าวจันหั่นบ่สบายพี่น้องเนาะ บ่สบายปานใด แต่ก็อยากมาพี่น้อง รถก็หลายแหน่ ขอโทษขออภัยเด้อ เพราะว่าบ่าวจันบ่มีไมค์เนาะพี่น้อง ก็บ่าวจันก็บ่สบายพี่น้องเอ้ยเนาะ ก็อยากมา จุดประสงค์ก็คือหั่นแหละ อยากมาเบิ่งบ้านเบิ่งเมืองเพิ่น แล้วก็มาเอาบุญนำกันแหน่ มาร่วมหั่นแหละ ร่วมแห่ขบวนพระไตรปิฎกฉบับแรกของประเทศลาว ก็พลาดบ่ได้พี่น้อง เมื่อเฮาฮู้แหละ โอ้ รถหลายพี่น้องเอ้ย ตอนนี้บ่าวจันย่างเลาะเบิ่งเพื่อมีร้านอาหาร เพราะว่าบ่าวจันต้องได้กินยาเช้าพี่น้อง เช้าแลง เช้าแลง อันนี้ก็คือยาเนาะ ยาเป็นถุงตั้งแต่มาพุ้นแหละ ซื้อไว้ คันบ่มีก็บ่เป็นหยังพี่น้อง เลย แต่ว่าอยู่นี่มีร้านอาหารอยู่ นี่ คันสิแม่น ข้างหน้ามีปั๊มน้ำมัน บ่าวจันนะมาครั้งแรกพี่น้องเอ้ยเนาะ ผิดพลาดประการใดก็ขอโทษขออภัยเด้อพี่น้อง แต่ว่าทีมงานหั่นเขาเจ้ายังอยู่บ่อนพี่น้อง บ่ฮู้ว่าตื่นหรือบ่ บ่าวเจ็บก็ตื่นแล้ว บ่าวจันก็ออกมาก่อน ก็ต่างว่าย่างออกกำลังกายเลยก็ว่าได้พี่น้องเอ้ยเนาะ อันนี้น่าจะแม่นทางเมือเวียงเนาะ ทางหลังนี่น่าจะแม่นทางกลับบ้าน ข้างหน้าน่ะน่าจะแม่นบ่อนกินข้าวบ่หรือจั่งใด เดี๋ยวบ่าวจันต้องหาพิกัดก่อน เสิร์ชเข้า Google Map แต่ว่าหม่องใดมีโรงแรมนี่น่าจะมีอาหาร ตอนนี้บ่าวจันก็ย่างเข้ามาปั๊มเนาะ กลัวเพิ่นมีแนวขายอีหยังแหน่นะครับ ต้องเข้าไปเบิ่งพี่น้อง เข้ามาปั๊มน้ำมันเพิ่นเด้อ เนี่ย จะมี อันนี้แม่นอีหยังเนาะ อ๋อ น่าจะมีอยู่ ถ่ายคลิปได้บ่ บ่ได้ ฮะ บ่ได้ ขอถ่ายคลิปข้อยเอง ถ่ายก็ได้อยู่บ่ แต่ว่าบ่ได้ ฮะ ถ่ายก็บ่ได้บ่ แม่น บ่อนุญาต บ่ แม่น อยู่ในร้านค้าเอาบ่ได้อนุญาตจ้ะ เอา อย่าละ เลยสิปิดคลิปก่อนพี่น้อง เอาพี่น้องกะซื้อ อันนี้ซื้อน้ำ ซื้อโยเกิร์ตกินตอนเช้า แล้วก็วิตามินเนาะพี่น้อง เพราะว่าจันอยากกินยานะเนาะ เพราะว่าบ่สบายพี่น้องเนาะ เมื่อกี้บ่าวจันบ่ได้ถ่าย เพราะว่าเขาเจ้าบ่ให้ถ่ายพี่น้อง สิกินข้าวก่อน เพื่อสิกินอันนี้ก่อน จั่งสิย่างกลับ ประมาณ 200 มันบ่มีร้าน บ่าวจันย่างเลาะแล้วมันบ่เห็นร้านนะพี่น้อง ก็เลย ห่อท้องไว้ก่อนจะกินยา เพราะว่าคันกินยาเลยก็มันบ่ได้กินข้าวนะพี่น้อง มันสิแพ้กระเพาะเฮา แซ่บ รสหมากเกี้ยง จักหน่อยจั่งสิออกไปกับทีมงาน ถ้าเขาเจ้าอาบน้ำก่อน วันที่ 28 บ่าวจันสิได้กลับ อาจจะเป็นตอนเช้าหรือว่าตอนสิบ่ายพี่น้อง ตอนเช้าหรือบ่าย เพราะว่าสิได้ไปพระธาตุโพนแล้วก็พระธาตุอิงฮังเนาะ ตามทีมงานบอก แซ่บพี่น้อง แซ่บแฮง หอมละมุน รสอันนั้นหมากเกี้ยง ครั้งแรก ครั้งแรกได้กินขนมอันนี้ ขอบใจ FC ทุกคน FC บ่าวเตียง แล้วก็อันน่ะ ผู้ใหญ่ใจดี ผู้ใหญ่ใจดีเบิดสู่ทุกคนที่เม้นในคลิปบ่าวจันเนาะ แล้วก็ทักทายบ่าวจัน แล้วก็ FC ก็เพิ่นก็เป็นห่วงเนาะ หลายคนก็เป็นห่วง แล้วก็ตักเตือนเฮาเป็นอย่างดีพี่น้อง ก็ขอบใจเด้อที่เป็นห่วงกันพี่น้องเอ้ยเนาะ บ่าวจันก็อาจสิปรับตัวบ่ทันกับสถานการณ์ สถานภาพ อีกอย่างบ่าวจันก็เป็นคนแบบ ช่วงนี้เป็นคนอ่อนแอ ว่าง่ายซะเนาะพี่น้อง แต่ว่าอดีตบ่าวจันเป็นคนที่ฮึกเหิมนะ ร่างกายก็ใหญ่กว่านี้พี่น้อง แล้วก็เป็นคนสุขภาพ ตอนนั้นหั่นเว้าเรื่องร่างกายหั่นดี แต่มีพยาธิเนาะ แต่ว่าเดี๋ยวนี้มันบ่ได้ เฮ็ดเวียกหนักเวียกหนาก็บ่ค่อยได้พี่น้องเอ้ยเนาะ บ่าวจันไปเฮ็ดเวียกอยู่อัตตปือหั่นน่ะ ประมาณ 2 เดือนกว่า 3 เดือน บ่าวจันอักเสบหมดนี่ มันอักเสบประเภทคอพี่น้อง นี่ เพราะว่าได้ยกย่อตลอด แล้วก็หัวเข่าพี่น้องเอ้ยเนาะ แล้วก็ข้อแขนนี่มักเจ็บเวลาเฮ็ดเวียก แต่บ่าวจันก็พยายามสิปรับโตพี่น้องเอ้ยเนาะ สิ่งใดที่บ่ถูกบ่ต้องก็ขอบใจ FC ที่ มาคอมเมนต์พี่น้องเอ้ยเนาะ ก็บ่เป็นหยังพี่น้องเนาะ ยินดีรับฟังสิ่งใดที่มันถูก แล้วก็ปรับตัวเข้าในชีวิตของเฮา มีประโยชน์แล้วก็เฮ็ดพี่น้องเนาะ บ่าวจันก็ยินดีรับฟังทุกคอมเมนต์นั่นแหละพี่น้องเอ้ยเนาะ ก็ขอบใจหลายๆ ทุกคนที่เป็นห่วง ที่คอมเมนต์เนาะ ที่ตักเตือน ก็ยินดีพี่น้องเนาะ รับฟังแล้วก็พร้อมจะเปลี่ยนแปลงในสิ่งที่มันควรจะเปลี่ยนพี่น้องเนาะ บ่าวจันก็ขอบใจ FC เบิดทุกคนนั่นแหละ ขอบคุณ FC แฟนคลับเบิดทุกคน อยู่ภายในแล้วก็ต่างประเทศพี่น้องเนาะ ที่คอยตักเตือน ที่คอยเป็นห่วง มื้อนี้นะ บ่ฮู้ว่าสิไปไส เพราะว่าบ่าวจันก็บ่ทันได้ฮู้จักไผ บ่ได้คอยติดต่อกับไผพี่น้อง จักแต่ทีมงานลาวใต้ แต่ว่าทีมงานลาวกลางนี่ ได้ยินทีมงานเว้าให้ฟัง หรือว่าได้เบิ่งคลิปบ่าวยาวนี่ เฮาเบิ่งอยู่ เพราะว่าได้ไปกับอ้ายเตียง บ่าวบุญเฮาก็เบิ่งเนาะพี่น้อง แต่ว่าใกล้นั้นก็บ่ค่อยฮู้เลย แต่บ่าวจันนี่เฮาก็เบิ่ง บ่าวจัน บ่าวจัน Channel ลาวกลางพี่น้อง เฮาเบิ่งอยู่เนาะ แต่อันนี้บ่เห็นลาวเนาะ ก็กราบทักทายสวัสดี FC ที่อยู่ทั่วโลก ที่เป็น FC ลาวกลางพี่น้องเนาะ กราบทักทายสวัสดีนำเด้อพี่น้องเนาะ ฝากเนื้อฝากตัวกับ FC เบิดทุกคน นั่นแหละพี่น้อง ก็ถ้าว่ามื้อนี้ทีมงานลาวกลางสิพาไปไสก็มีแต่ว่าติดตามไปนำกันพี่น้องเนาะ ก็สิแจ้ง FC ตื่มพี่น้องเนาะ ขอบใจที่เข้ามา เสียงรบกวนโพดก็ขอโทษเด้อพี่น้อง บ่าวจันบ่มีไมค์ ก็มีแต่ติดตามไปนำกันพี่น้อง บ่าวจันสิขอกินขนมจักสองสามก้อนแล้วสิกินยาพี่น้องเนาะ แล้วก็สิกลับห้อง ไปพ้อกันอยู่ห้องเด้อพี่น้องเด้อ บ่าวจันสิขออนุญาตกินยาก่อนเด้อพี่น้อง ใครโทรมา กินยาแล้วสิกลับพี่น้องเลย 969 เบอร์ไผวะ บาดเจ็บบ่ สิได้กลับก่อน น่าจะแม่นว่าเจ็บแล้วโทรมา แต่ว่าบ่จื่อเบอร์ เก็บขยะก่อน สงสัยเพิ่นสิออกไป เพราะว่าอยู่นี่บ่ค่อยมีอินเทอร์เน็ต ไปพี่น้อง น่าจะแม่นบ่าวเจ็บโทรมาแหละ สิได้ย่างกลับประมาณ 200 เดี๋ยว ตอนนี้ย่างใกล้สิฮอดแล้ว พุ้นเด้ แงมข้างหน้าพี่น้อง ป้ายเบิ่มเทิ่ม น่าจะแม่นบ่าวเจ็บแหละโทรมา แต่ว่ายังคาถ่ายคลิปอยู่ เพราะว่าต้องขี้คร้านตัดนะพี่น้อง มันเป็นวิดีโอเดียวไปเลย สัญญาณกะบ่ดี อยู่นี่จักเป็นหยัง หรือว่ามันเป็นอยู่นอกสุดแล้วบ่เนาะ บ่าวจันก็บ่ฮู้ว่าอันนี้มันเป็นนอกสุดหรือบ่ ก็ย่างก็ไกลเติบได้ แต่ก็ย่างได้ แต่ก่อนเคยย่างฮอด 40 กิโลพุ้นนะพี่น้อง บ่าวจันย่าง บ่าวจันย่าง 40 50 พุ้นแหละ ประวัติการเดินทาง การย่างไกลเติบ เอ้ย ทีมงานออกไปแล้วบ่ โอ้ ยังอยู่ ตื่นขึ้นว่า คิดว่าทีมงานออกไปก่อน แสดงว่ายังถ่าเฮาอยู่ นี่ มาถึงแล้วโรงแรม บ่าวจันต้องกินยาพี่น้อง จำเป็นแล้วออกไปนอก ย้อนว่าอยาก เฮ้ย หิวข้าวหั่นแหละ โอ้ อยู่นี่มีเกวียน เกวียนสมัยก่อนเด้พี่น้อง โอ้ คักว่ะ บ่าวจันก็บ่เคยเห็นเด้ เกวียน โอ้ แบบนี้นะ เห็นแต่ในรูป โอ้ย หม่องหั่นก็มี เอ้ย คักๆ ว่ะ อาจจะแม่นบ่าวเจ็บโทรมาบ่ เดี๋ยวสิถามเพิ่นก่อน อันนี้เขาเก็บขยะอยู่พี่น้อง บ่าวเจ็บหรือเปล่าที่โทรมา ห้องใดห้องเจ้าของบัดนี้ บ่ค่อยจื่อห้องเจ้าของ เจ้าบ่โทรมา ฮะ บ่มีสัญญาณ บ่าวเจ็บโทรมาอีหลี ฮะ โทรเบอร์นั่นแหละ เบอร์ครับ บ่มีสัญญาณ ได้ แต่ว่ามันคาถ่ายแบบนี้ 69 บ่ ซื้อเลขก่อน เบอร์บ่าวเจ็บ ไปซื้ออันนี้แล้วก็กินยา รองท้อง กินยาเข้าไปเลยแหละ เจ็บกระเพาะ มาฮอดห้องแล้วพี่น้อง ทางบ่าวเจ็บเพิ่นก็กำลังอาบน้ำอาบใน แต่งตัวไปต่อพี่น้องเนาะ ก็แล้วแต่ทีมงานสิพาไป เพราะว่าเฮาก็บ่ฮู้เด้ มาครั้งแรก บ่าวจันก็สิขอตัวลาไปก่อนพี่น้องเอ้ยเนาะ จบคลิป พ้อกันใหม่คลิปหน้าเนาะ สบายดีเด้อ